อี่ป้ออี่แม่ยังแว่ฟังธรรม บวรเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนด้วยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะร้อยแปดใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัจธรรมพระพุทธยังหยุดโคตรโลกโมหัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะ ดูแลถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรม ยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลงธรรมะของพระพุทธ พระองค์ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมืองนำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุ ระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งถี่ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่น FM 96 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของคลื่นวิทยุสีขาว วัดปากตางเจริญ หลายๆ เฟซบุ๊กตี้เอฟซี แฟนรายก๋านได้สดับฮับฟังแล้ว กดแชร์ กดไลก์ ส่งเสียงธรรมสู่ญาติธรรมกั๋นในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็วันนี้เป๋นชั่วโมงตี้สามของก๋านดำเนินรายก๋าน ในรายก๋านปี๋ใหม่นี้ ช่วงนี้ยังอยู่ในช่วงของก๋านสวัสดีปี๋ใหม่กั๋นอยู่ และวันนี้ก็เป๋นวันปุ๊ด ตางรายก๋านก็ได้ลิงก์สัญญาณไปต๋ามคลื่นความถี่ ดังตี้ได้แจ้งไป โดยได้รับเมตต๋าจากตางต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเปื้อจาวประชา ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ซึ่งปกติรายก๋านของอาตมาภาพของตุ๊ลุงก็มีประจ๋ำทุกเจ๊า ก็อยู่ในแม่ข่ายหลักๆ ก็คือของวัดฝายหิน วัดหนองก๋าย CM77 แล้วก็ 96 ตลอดจ๋นตางเจียงฮาย อันนี้มีประจ๋ำ แต่ปี้น้องตี้ฟังจากคลื่นสีขาวนั้นได้รับเมตต๋าต้านเจ้าเปิ้นถวายเวลาหื้อในวันปุ๊ดและวันเสาร์ หรือบางวันก็อาจจะเป๋นภาคพิเศษ ตี้ครูบาอาจ๋ารย์ติดศาสนกิจ ก็จะได้ลิงก์สัญญาณหื้อได้ฟังกั๋นอย่างทั่วถึง วันนี้เป๋นวันพระวันศีล ในรายก๋านของตุ๊ลุง เมื่อรายก๋านตรงกับวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้น้อมนำ แล้วก็เจิญจวนสาธุชนญาติโยมตังหลายได้เข้าเฝ้าองค์สมเด็จป้อพระผู้มีพระภาคเจ้าก่อน สมาทานฮับศีล แล้วจากนั้นก็ฟังน้ำฟังธรรมกั๋นไปต๋ามลำดับเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ ลุกกั๋นได้แล้ว ทุกรายก๋านแต่เจ๊าตั้งแต่ตี๋ 4 ตี๋ 5 ตุ๊ลุงยองก็ดี อาจ๋ารย์พระครูอภิวัฒน์ก็ดี ต้านอนาลโยก็ดี ฮ้องลุกกั๋นตั้งแต่เจ๊าแล้วเน่อ บ่าเดี่ยวนี้ก็เปื้อเตื้อมิ่งหลับไปลุกเน่อ 6 โมง 10 กว่านาทีแล้ว ต๋อนนี้ไปกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ใผมีธูปเตียนดอกไม้ตี้ได้ตระเตรียมไว้ ก็ยื่นยงองค์ก๋านไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ปัญจะมะเล จิโนนาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสติ ธัมมจักกัง ปะวัตตะยิ เอเต สะเป มะลา ปะระยันตุ บัดนี้ได้เจิญจวนสาธุชน ป้อออกแม่ออกศรัทธา ได้ไหว้พระนบธรรมเป๋นตี้เรียบร้อย ลำดับต่อนี้ไป ตั้งจิตตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สระณัง คัจฉามิ ธัมมัง สระณัง คัจฉามิ สังฆัง สระณัง คัจฉามิ ตุติยัมปิ พุทธัง สระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันนี้วันพระ วันนี้วันศีล วันธรรมสวนะ เดือน 4 แฮม 8 ค่ำ สาธุชนญาติโยมตังหลาย ป้อแม่ บางท่านก็จะไปอยู่วัดอยู่วา ไปวัดไปวา ไปใส่บาตรหยัดปก ไปประพฤติวัตรปฏิบัติธรรม บางท่านก็อยู่บ้านอยู่จอง บ่ได้ไปวัดไปวา ก็ฟังน้ำฟังธรรม จากตางวิทยุ จากตางเครื่องมือสื่อสารต่างๆ ขอวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ปี๋ 2564 ย่างก๋ายย่างกราวเข้ามาได้ 5-6 วันมานี้แล้ว ก๋าลเวลาล่วงเลยเว้ย ปั๊บแป๊บเดียว ปี๋ใหม่เข้ามาได้ 5-6 วันละ จีวิตของเฮาต้านตังหลาย ก็ผ่านป๊นไป โดยบ่ได้หยุด โดยบ่ได้ยั้ง ลมหายใจ๋เฮาก็หายใจ๋กั๋นไปเรื่อยๆ แต่จะได้ไปแถมกี่ปี๋ จะได้ไปแหมกี่วัน อันนั้นก็แล้วแต่บุญญาบารมี ถ้าลมหายใจ๋เฮาหยุดก๋างคัน ก็ถือว่าจบกั๋น เมื่อมีลม ก็ต้องมีเรื่องมีราวตี้จะต้องประพฤติปฏิบัติ ทั้งดีและบ่ดี แต่ส่วนมากก็หื้อปฏิบัติในสิ่งตี้ดีตี้งามเน่อ ในรอบปี๋ตี้ผ่านมา อย่างตี้เตยเกยบอกเกยนำเรียน อันไหนตี้มันบ่ดี เฮาก็ละทิ้งไป อันไหนตี้มันดีอยู่แล้ว เพิ่มเติมเสริมดีเข้าไป ก็จะนำปาหื้อจีวิตของเฮาเป๋นจีวิตตี้ทรงคุณค่า เป๋นจีวิตตี้มีราคา แต่ถ้าปี๋ไหนเดือนไหนก็ได้ ปี๋เก่าก็ได้ ปี๋ใหม่ก็ได้ ตำบ่าเลเทเมาเหมือนเก่า บ่กึ๊ดล้ำต๋ามสร้าง บ่มีก๋านแก้ไข บ่มีก๋านปรับปรุง ปี๋เดือนวันก็บ่มีความหมาย ดังนั้นเปิ้นตึงหื้อมีในรอบปี๋ 365 วัน เปื้อหื้อเฮาต้านตังหลายได้ตรวจตราดูว่า 365 วันตี้ผ่านมานั้น เฮาได้สร้างคุณูปการ สร้างคุณงามความดีกั๋นไปกี่วัน ในรอบ 365 วัน ถ้าสร้างคุณงามความดีเหียสัก 200 หรือว่า 300 อันตี้มันบ่ฮ้ายบ่ดีมันพลาดไปเหียสัก 65 วัน อันนี้ก็ยังถือว่าใจ๊ได้อยู่ แต่ในรอบ 365 วัน สร้างความดีเหีย 65 วัน 300 นั้นใจ๊บ่ได้สักอย่าง อันนี้จะต้องปรับปรุงแก้ไข จีวิตของคนเฮามันมีเหมือนกั๋นหมด อย่างตี้เปิ้นว่าเป๋นไปต๋ามโลกธรรมแปด ทุกสิ่งทุกอย่างอยู่ตี้ตั๋วเฮา พระผู้มีพระภาคเจ้าก็ดี ครูบาอาจ๋ารย์ก็ดี นักปราชญ์ราชบัณฑิต ผู้ฮู้ต่างๆ ก็ดี เป๋นแต่เพียงผู้ชี้แนะ เป๋นแต่เพียงผู้บอกตาง อันผู้ปฏิบัติจริงๆ ก็คือตั๋วของเฮาเนี่ย เปิ้นอู้จาใดก็แห้ว เฮาบ่แก้ไข เฮาบ่ปรับปรุง มันก็เป๋นเช่นนั้น ใผบ่ใจ้จะจ้วยเฮาได้ นอกจากตั๋วเก่า อย่างภาษิตว่า อัตตาหิ อัตตโน นาโถ ตนเป๋นตี้พึ่งของตน ก็ต้องปรับปรุง เพราะเฮานั้นนะฮู้ดีว่าเยียะหยังลงไป คนอื่นเปิ้นบ่ฮู้เต้าตั๋วเก่าเฮา ฉะนั้นในรอบปี๋ใหม่ ตุ๊ลุงก็ขอฝากไว้กับสาธุชนญาติโยมพุทธบริษัทตังหลายเน่อ ลองนำไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็จะเอาธรรมเตสนา ฉลองศรัทธาญาติโยมในรายก๋านมรดกธรรมกำเมืองก่อน และหลังจากนั้นต๊ายรายก๋านก็ก้อยมาอู้มาจ๋าประสานามัยดังตี้ได้ปฏิบัติกั๋นมา วันนี้ปี๋ใหม่ขอหื้อทุกท่านได้ปฏิบัติหน้าตี้ของตนหื้อดีตี้สุด หน้าตี้ลูก หน้าตี้ผัว หน้าตี้เมีย หน้าตี้พุทธบริษัท หน้าตี้ไพร่ฟ้าประชาราษฎร์ หน้าตี้ตุ๊เจ้าพระนายทหารตำรวจอย่างต่างๆ หน้าตี้ปฏิบัติหน้าตี้ของตนหื้อดี วันนี้จึงเอาธรรมเตสนาเรื่องหน้าตี้ของตนมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟัง เจิญสดับตรับฟังพระธรรมเตสนา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญันติ สาธะโว ฟังราสัปปุริสะตังหลาย อันมีใจ๋ผายหลิ่งน้อม ยอมือพร้อมอัญจุลี หมายใจ๋ดีใฝ่ฮอย ใคร่จื้นจ้อยเจยบาน จิ่งหื้อตานบ่ขาด มีศีลสะอาดฮักษา ปากั๋นพร้อมหน้าถ้าฟังธรรม จักไขนำกำบอกเล่า หื้อฮู้เก๊ากองดี อันพระมุนีตี้ไหว้หากเตสนาไว้ เป๋นหมายสอนคนญิงจายหนุ่มเฒ่า ผู้เป๋นเก๊าเก่งหา สอนบุตต๋าน้อยใหญ่ หื้อฮู้ใคว่ถ้วนถี่ เถิงหน้าตี้ของต๋น หน้าตี้ของคนจุผู้ ดังจักอู้จ๋าไข ลำดับไปไปหน้าบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้บอกเล่าเตสนาว่า สมนัตตา จะ ธัมเมสุ ดังนี้เป๋นเก๊าว่าคนหนุ่มเฒ่าญิงจาย หื้อได้คะนิงหมายถ้วนถี่ ฮู้หน้าตี้ของต๋น หน้าตี้ของคนโลกไตหากมีไว้หลายแหล่ คือหน้าตี้ป้อแม่นั้นเล่า หน้าตี้ลูกเต้าบุตต๋า หน้าตี้สามิกาภริยา ติดต่อหื้อคะนิงผ่อต๋ามรายปฏิบัติหมายถ้วนถี่ ต๋ามหน้าตี้ใผมันบ่ผายผาน หลีกเว้นหื้อตวยต๋ามเส้นกองดี หน้าตี้ป้อแม่มีต่อลูก หื้อมีใจ๋ผูกคืนวาน เลี้ยงจอมขวัญลูกน้อย บ่หื้อได้ต๋ามก้อยเคืองขี แป๋งใจ๋ดีค่ำเจ๊า เลี้ยงลูกเต้าบุตรา กาละมาขึ้นใหญ่ สอนฮู้ไขว้ต๋ามรายกองวัดหลายจุสิ่ง หื้อฮู้ยิ่งต๋ามกอง บ่หื้อลูกป๋องไปตางบาป อันกระหยาบมัวดำ ได้จี๊จ๋ำบอกกล่าว หื้อฮู้ข่าวหันใส กองอันใดแจ้งส่อง ควรน้าวหนองนำตาง บ่ปล่อยวางยังลูก ผิดและถูกสอนปัน หื้อจอมขวัญลูกน้อย ได้เฮียนถ้อยกองดี หื้อลูกมีได้ฮู้ มีวิชาอยู่กับต๋น กาละวนมาไขว้ ลูกขึ้นใหญ่เติงหมาย ก็คงขวายหากู้ หื้อลูกอยู่เตียมคิงแล้วคะเนง ใจ๋สอดยกสมบัติตอดตกปัน เสมอกั๋นจุผู้ หื้อได้อยู่สวัสดี ปราชญ์เมธีกล่าวจี๊ ว่าเป๋นหน้าตี้ป้อแม่เจ้า มีต่อลูกเต้าญิงจายแลนา ส่วนหน้าตี้ผู้เป๋นลูกนั้นไส้ ควรกึ๊ดใจ๋ใฝ่กองดี ยามหัวตี้ตี้แต่ก่อน เมื่อเฮายังอ่อนเด็กขา สองบุญนา ป้อแม่มีใจ๋แผ่ตั๋วเฮา อดบรรเตาตุ๊กข์ยาก อดลำบากหลายประก๋าน ได้หื้ออาหารนมป้อน หาผ้าผ่อนปกตุ้ม ได้หอบอุ้มคืนวัน ยามจอมขวัญลูกน้อย ได้ต๋ำก้อยเจ็บเป๋น ได้หนาวเย็นเมื่อยไข้ สองป้อแม่ไท้อาวรณ์ จักหลับนอนยินยาก กั๋วลูกลำบากเป๋นหลาย รีบผันผายหายุกยาหาหมอมา หื้อลูกมีใจ๋ผูกผานี กั๋วลูกเคืองขีเอาใหม่ หื้อลูกได้ปันหายกั๋นสบายหายแล้ว จึงผ่องแผ้ววางใจ๋ ได้จ๋าไขกล่าวถ้อย สอนลูกน้อยได้ฮู้ สอนกล่าวอู้จะจ๋า ตราบเล่าราขึ้นใหญ่ ป้อแม่จึงใฝ่เจอเอยบานแลนา ส่วนเฮาดาผู้เป๋นลูก ควรกึ๊ดถูกต๋ามธรรม ว่าสององค์คำป้อแม่ ได้เลี้ยงแต่เฮามา เป๋นตุ๊กขาบ่น้อย ควรกึ๊ดถ้อยยาวไก๋ รีบใส่ใจ๋จูหนุน ตอบแตนคุณป้อแม่ มีใจ๋แผ่เจยบาน หื้ออาหารเสื้อผ้า ตังเครื่องง้าปัจจัย ก๋านงานใดน้อยมาก บ่หื้อลำบากเคืองกา ได้อาสาจ้วยกำกระตำพร่ำแตนคุณ จูจ้วยหนุนต๋ามราย ป้อแม่หมายสอนบอก บ่สอกกอกไปนา เจื้อฟังกำป้อกำแม่ อันสอนแก่เฮารา กั๋นสองขาตี้ไหวเจ็บ ป่วยไข้มาถูก มีหลายลูกหลายแสง ควรแสวงจ้วยกำ หาหมอพร่ำยุกยา รีบนำนาบีบนวดหื้อเจ็บปวดปันหาย กั๋นกำหลายบ่สั่ง กั๋นได้ม้วยม้างมรณา ควรจักดาเลิกซากต๋ามเก่าหากประเพณี หื้อต้านมีหยาดน้ำอุทิศพร่ำไปหา จื้อว่าเป๋นกตัญญูกตเวทิตาบ่น้อย ถูกทวนถ้อยกองธรรมหน้าตี้ต๋ามลูกเต้า มีแต่ป้อ มีต่อป้อแม่เจ้าของต๋นแลนา ส่วนหน้าตี้สามิกานั้นเล่า อันจักมีต่อเต้าภริยา มีนานาหลายต้านจุมป้อบ้านตังหลาย จุ่งมีใจ๋ผายแผ่กว้าง กึ๊ดล้ำสร้างสัพประก๋าน บ่เอนยานขี้คร้าน บ่ดื้อด้านนอนวัน หมั่นผายผาน จะใจ๊หาเงินบาทไต้คำแดง บ่แสวงตางเล่น อันเป๋นเส้นตางดำตางผิดธรรมและศีล บ่เอามากิ๋นเลี้ยงต๊อง ตางถูกจ้องกองดี จึงจักมีใจ๋ใฝ่คะนิงใค่ กลัวบาปอันกล้าหยาบนานา ส่วนภริยาเมียมิ่ง หื้อฮักยิ่งเมียต๋น บ่งานโงนแจ้งด่า บ่หยาบจ๊าปาลา หื้อภริยาหนอดเนาได้โศกเศร้าขี้หมอง บ่ตริปองตางจู้ ไปจอบสู่ญิงอื่น หื้อจมจื้นยินดี เข้าของมีเครื่องงา มีเสื้อผ้าแร่รำ ตังเงินคำใส่สร้อยแหวน ใส่ก้อยวรรณะไว้ หื้อเมียเตียมใจ๋จ่ายใจ๊ ประดับใส่ก๋ายาก๋านนานามวลหมู่ หื้อเมียกลิ่นกรูปัดปัว หน้าตี้ผัวมากเต้า มีต่อหนอเนาภริยา จายได้นาน้อยใหญ่ปฏิบัติได้ ดังนี้ปราชญ์กล่าวจี้ไขปัน ว่าเป๋นผัวขวัญผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ส่วนหน้าตี้ภริยาหรือว่าเมียนั้นไซร้ จุ่งระจ๋ำใจ๋ใส่ใจ๋ไว้ มีก๋านได้ มากกว้างก็ใฝ่อ้างโทธรรม หื้อก๋านนานำเมี้ยนจอด บ่ละตอดวางลา จุมวัตถาเสื้อผ้าเข้าของกว่าตังหลาย หมั่นพึงผายซักตาก ครกเขียงปาก หม้อไหถ้วยและตะไลใบโอ จ๊อนใจ๊โถเสื้อสาด หมั่นปัดกวาดฮักษา ของนานาเครื่องใจ๊ควรเก็บไว้ ใผมันบ่สูญก๋านเรี่ยราด เรี่ยราดดูสะอาดหันใส แม่นหายไปก็ฮู้ จักมีอยู่ก็งามต๋าแลนา แถมประก๋านนึ่งเล่า จุมแม่เก๊าเจ้าบ้าน ลางคนขี้คลานนำหน้า ผ่อเกหาตี้อยู่ ปอบ่ฮู้เป๋นสัง รกรุงรังมากล้ำ ผ่อหาน้ำบ่สะอาด จ๊อนถ้วยถาดโอไหเต้าไฟเหี่ยฟุ้ง นอนตี้นอนหมอนมุ้ง ก็มาเหม็นสาบ ดำเป๋นคราบขี้ไคลฝาเฮือนใน และนอกผ่อบ่ออกว่าเป๋นฝา สายใยหนาหยาบยุงปลิว ฝะฟุ้งเววน ปืนเฮือนต๋นขว้างบาน อยากเหยื่อบานถมทอง ผ้าเก่ากองห้อยย้อย บ่เรียบร้อยงามต๋า ของใดนาบ่ใจ๊ อย่าเก็บไว้ลุงรัง สังเป๋นอสังบ่ฮู้ ดังตี้อยู่ห่างหนู ควรกึ๊ดดูหื้อกว้าง ริเริ่มสร้างต๋ามมี หื้อเป๋นสาลีเรียบร้อย ดังกล่าวถ้อยไขมา หมั่นอดสาปัดปัว หื้อสะอาดดีงาม ปฏิบัติต๋ามจะใจ๋ ปาหื้อได้สวัสดีแลนา แถมประก๋านนึ่งเล่า ญิงแม่เก๊าเกหา ควรนำนา ฮู้พร่ำฮู้จัดข้าวน้ำอาหาร โภชนาก๋ารหลายแหล่ หื้อป้อแม่วงศา ตังสามีก๋าลูกเต้า ได้กิ๋นข้าวแลงงาย ปฏิบัติหมายถ้วนถี่ ต๋ามหน้าตี้ของต๋น แม่เฮือนลางคน นั้นเล่าได้ฮู้เก๊ากองดี ข้าวของมีน้อยมาก เสื้อผ้าหากเหลือใจ๋ บ่เก็บไว้ตุมใด ปันญิงจายน้อยใหญ่ ได้ค่าหรือค่าใจ๊ดีหลีแลนา แถมประก๋านนึ่งเล่า ญิงผู้เป๋นเก๊าเกหา ลางคนนั้นนา มักใฝ่หุมของใหม่หลายอัน เงินบ่ตันแปะไว้ ผ่อนผัดใจ๊ไปลุน ดอกเมียหนุนหลายหลาก จ้างปาลำบากเคืองขี หื้อกึ๊ดถี่คะนิงตันยาวไก๋ เงินคำใสหายาก มีน้อยมากนั้นไส้ ควรเก็บไว้ถมทอง ยามเมื่อเฮา ตำจ๊าต๋ามีหน้าผ่อหน้าบ่หันจะแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย ฟังกำหมายกล่าวจี๊เถิงหน้าตี้ของต๋น ก็อย่าเววนละตอด หื้อคะนิงรอดวันยาม แล้วปฏิบัติต๋ามติดต่อ หน้าตี้ป้อทวนถูก จักมีต่อลูกสันใด หน้าตี้แม่ใส่ใจ๋แถมเล่า หน้าตี้ลูกเต้าบุตรา หน้าตี้สามีก๋าต่อถอย หน้าตี้ยอดซอยเมียแปง มีหลายแสงถ้วนถี่ ต๋ามหน้าตี้ใผมันดังกล่าวมานั้นแลนา อย่าได้ประมาทลาสา เตี้ยงจักปาหื้อได้สุขบานไขว่จุคน หมั่นสร้างกุศลเตื่อมกำ ฮักษาศีลพร่ำตวยไป จักเป๋นปัจจัยจ่องห้อย หื้อได้จื้นจ้อยหน่อเจยบาน ยามอยู่สงสารโลกลา ก็บ่ต่ำจ๊าเคืองก้า กันมรณาม้วยม้าง จากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี ได้สวัสดีบ่ขาดในห้องผาสาทเมืองบน ก็ย้อนบุญต๋นได้สร้างดังกล่าวอ้างไขมาก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา เรื่องหน้าตี้ของต๋นก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนากั๋นจบลงไป วันนี้เป๋นวันพระวันศีล ตั้งแต่ต้นได้นำสาธุชนไหว้พระนบธรรม แล้วก็ได้นำปาญาติโยมศรัทธาสมาทานศีล เป๋นตี้ปริปูรณังแล้วก็ได้ฟังธรรมเตสนา ก็ จบปริปูรณังไป เข้าสู่โหมดต๊ายรายก๋านเนาะ เหลือเวลาแถมหน้อยตี้เฮาจะได้อู้ได้จ๋าปสานามัย ก่อนอื่นนั้นก็ต้องขอกราบอนุโมทนาขอบพระคุณเนาะ ในเมตตาบารมีของพระมหาเถรานุเถระ อันมีพระเดชพระคุณหลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชวิสุทธิญาณ เจ้าคณะจังหวัดเจียงใหม่ ละปูน แม่ฮ่องสอน ฝ่ายธรรมยุต ตลอดจ๋นพระมหาเถรานุเถระ ตี้ได้โปรดเมตตามานั่งปรกอธิษฐานจิต ได้โปรดเมตตามาสูตรมนต์ตันตั้งลำ งานมหาพุทธาภิเษก เสกซ่อมย้อมยก พุทธปิมปาสารูปเจ้า หลวงป้อพระสิงห์คำ และพระพุทธรูปปิมปาตี้ได้ปิดทองกั๋นใหม่ ตี้สาธุชนได้ร่วมกั๋นบริจาคเป๋นแผ่นทองคำเป๋ว ได้ร่วมกั๋นบริจาคมา ได้ปิดทองสารูปเจ้าเป๋นตี้ปริปูรณังไป ก๋านหล่อสร้างพุทธปิมปาสารูปเจ้าหลวงป้อพระสิงห์คำโดยทองคำบริสุทธิ์ ก็ปริปูรณังและได้ร่วมกั๋น ได้จัดพิธีมหาพุทธาภิเษก ตลอดจ๋นปลุกเสกรูปองค์จำลองหลวงป้อพระสิงห์คำ โดยเนื้อสำริด เนื้อทองเหลือง และก็มีวัตถุมงคลอันมีเหรียญหลวงป้อพระสิงห์คำ พระกริ่ง วัตถุมงคลต่างๆ ก็ปริปูรณังไป พร้อมกั๋นนั้นได้รับเมตตาแรงจิตแรงใจ๋กับญาติโยม FC แฟนรายก๋านป้อออกแม่ออกหลายบ้านหลายจองเนาะ ตี้ได้มาร่วมในพิธีตั้งแต่เริ่มแรกวันตี้ 30 แห่พระเจ้าทองคำเข้าวัด 31 ตั้งแต่ต๋อนภาคค่ำไปจ๋นเถิงใก้รุ่งแจ้งลามลวดไปเถิงวันตี้ 1 ก็มีพิธีตลอดคืน แล้วก็สืบโหราจาต๋า เป๋นมังคละมงคลขจัดปัดเป่าสิ่งอัปมงคลหื้อญาติโยมศรัทธาแถม จ๋นปริปูรณังจบไปเป๋นตี้เรียบร้อย ตุ๊ลุงก็ขออนุโมทนาขอบคุณเนาะ ญาติโยมตี้ได้มาก็ดี บ่ได้มาก็ดี ก็ได้ฮ่ายได้ฮอมก็ดี บ่ได้ฮ่ายได้ฮอมก็ดี ก็ขออนุโมทนาขอบคุณกับทุกท่านตวย ในก๋านนี้ แล้วก็งานนี้ก็ได้รับเมตตาจิต ดังตี้ได้ประชาสัมพันธ์ไปตลอด จากมหาอุบาสก มหาอุบาสิกา อันมีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง ศรัทธาอุปถัมภ์บำรุงมหาอุบาสกอุบาสิกาแก้ววัดวังสิงห์คำ ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊ามาตลอด นับตั้งแต่เริ่มปฐมฤกษ์เบิกฟ้าปิดทอง ก็ได้เป๋นเจ้าภาพเก๊า ปิดทองพระประธานจ๋นสำเร็จ แล้วก็ซื้อโต๊ะหรือว่าแต้นรัตนบัลลังก์ เอามาแป๋งแต้นแก้ว หื้อถวายพระเจ้าสารูปเจ้าได้นั่ง จ๋นกระทั่งบริจาคจตุปัจจัย เป๋นเก๊าเป๋นกั๋นในก๋านจัดพิธี ตลอดจ๋นหลายๆ อย่าง บ่ว่าจะเป๋นดอกไม้เอย บ่ว่าจะเป๋นโฮงตานเอย สะปะสะปัน จ๋นปริปูรณัง ป๋ายบ่ปอ เสร็จงาน เครื่องมือสื่อสารตี้ใจ๊ในก๋านเผยแผ่ของตุ๊เจ้า ชำรุดทรุดโทรม ชำรุดไป เปิ้นก็ซื้อถวาย ตะวานี้ล่าสุดก็ได้นำเอาพระกิ่งทองโล้นเบ้า ตี้เหลือโล้นจากเบ้า มีตึงหมดกั๋นอยู่หกเจ็ดองค์ ตุ๊เจ้าก็จะเก็บไว้กับต๋นกับตั๋ว ตางโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชาก็ปวารณาเอาไปนุ่งเสื้อ เปิ้นว่ามันบ่ได้นุ่งเสื้อเตื้อต้าน มันนี่จะเอาไปนุ่งเสื้อหื้อ ก็ว่าไปนุ่งเสื้อหยัง เป๋นว่าเปิ้นเอาไปเลี่ยมทองหื้อ น้ำหนักสลึงป๋าย เป๋นเงินอยู่ 10,000 กว่าบาท ก็ขออนุโมทนาขอบคุณกับโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เป๋นอย่างยิ่งเน่อ ก็จะร่วมกั๋นสรรสร้างพัฒนาวัดเฮาไปต่อ แล้วก็ป้อออกแม่ออกศรัทธา เอฟซี แฟนรายก๋านกู้ต้านเน่อ ได้ร่วมแรงร่วมใจ๋ หื้อฮอมกั๋นมาพ่อง มาเป๋นก๋ำลังใจ๋กั๋นพ่อง ก็ขอบคุณตวย กับกู้ต้านกู้คนตวยตี้ได้มีส่วนร่วมในก๋านกิร่ำตำสร้างทำนุบำรุงพระพุทธศาสนา หื้อเจริญก้านกุ่งรุ่งเรืองกั๋นต่อไป ในช่วงนี้ด้วยความเป๋นห่วงเน่อ อี่ป้ออี่แม่เฮา ก็เป๋นนาบุญ งานวัดวังสิงห์คำสำริดสำเร็จไป ต๋อนนี้ความเข้มข้นของโรคระบาดโควิด ก็เริ่มเข้มข้นขึ้น เข้มข้นอะหยัง ก็คือมันระบาดหนักขึ้น ตางก๋านเปิ้นก็พยายามปราบ พยายามฮักษา คัดกรอง เพราะฉะนั้นช่วงนี้ก็ระมัดระวัง โดยเฉพาะใส่หน้ากากเหียเน่อ อี่ป้ออี่แม่เฮา อากาศมันเย็น โรคนี้มันชอบความเย็น พยายามกิ๋นน้ำกิ๋นท่าก็กิ๋นน้ำอุ่นน้ำฮ้อนเอาเน่อ ถ้าหลีกเลี่ยงน้ำเย็นได้ ก็พยายามกิ๋นน้ำฮ้อน น้ำขิง หมู่นี้ก็จะจ้วยบรรเทาไปได้ ใส่แมส ใส่หน้ากาก ล้างมือ ล้างเจล ไปหั้นไปนี่ก็จะไปละเน่อ ก็ประชาสัมพันธ์เตื๋อนญาติโยมตวย เอาละ ต๊ายรายก๋านเหลือเวลาแถมหน้อย วันนี้ลิงก์สัญญาณไปนัก เผื่อญาติโยมใค่อู้ใค่จ๋ากับตุ๊ลุง ก็เจริญปอนเข้ามาได้เน่อ 0817836540 อ้ายเบี้ยว ปี๋ใดก็อ้ายเบี้ยวเนาะ ปี๋นี้ก็อ้ายเบี้ยว ปฐมฤกษ์เบิกฟ้าก็อ้ายเบี้ยว อ้าว ครับ เอา สวัสดีปี๋ใหม่ครับ สวัสดีปี๋ใหม่ ครับ วันนี้บ่ไปกาดครับ วันนี้ฟังตุ๊ลุงอยู่ครับ เออ อนุโมทนาสาธุ บุญฮักษา ถ้ามีงานหน้าก็บ่ต้องเกรงใจ๋ บอกกั๋นได้แหมนะครับ เออ ตุ๊ลุง ถ้ามีหยังก็บอกไป ต๋อนนี้ก็บอกไปเรื่อยๆ จะสร้างโฮงหลวง รอสักกำก็จะเริ่ม อ๋อ เออ ต๋อนนี้ยังบ่บอกเตื้อ เออ สาธุ อนุโมทนาบุญฮักษาเน่อ ขอบคุณครับ เจริญปอน ปฐมฤกษ์เบิกฟ้า อ้ายเบี้ยวนำปาก่อนเปิ้น เออ ตั้งแต่เจ๊าแล้วก็ฟังอยู่ รายก๋านของต้านอนาลโยก็อ้ายเบี้ยว รายก๋านตุ๊ลุงต่างๆ เนี่ย อ้ายเบี้ยวครองแชมป์ ตึง 104 ตึงคลื่นสีขาวเนี่ย ใผบ่ตันสักคน ก็เจริญปอน สวัสดีปี๋ใหม่ เอ้า สายต่อไป 0817836540 ใผจะอู้ตวยตุ๊ลุงในวัง วันนี้วัน ถ้าเป๋นคลื่นสีขาว ชั่วโมงนี้เป๋นชั่วโมงแรกของตุ๊ลุงในวังเน่อ ทดสอบคลื่นสีขาว มาจากตางใดพ่อง จอมตอง สันป่าตอง ฮอด อมก๋อย กัลยาณิวัฒนา อ้าว ฟังอยู่ก่อ โทรเข้ามา น่าน พะเยา ตางน่าน พะเยา แป้ น่าน เจียงฮาย เข้ามาได้เน่อ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า อ้าว จากตี้ไหน เออ คนใหม่ดอยหล่อนี่เจ้า อ๋อ คนใหม่ดอยหล่อกะ เจ้า ฟังตุ๊ลุงอยู่เน่อ สาธุ เจ้า ฟังต้านอู้ม่วน เจ้า หื้อก๋ำลังใจ๋เน่อ สาธุ สวัสดีปี๋ใหม่ตวยเน่อเจ้า ไหว้สาเจ้า อนุโมทนา อ้าว เจริญปอน สายต่อไป เออ ฮะ ฮัลโหล โอ้ สายหลุด มันซ้อนกั๋นเน่อ เอา ป้อเลี้ยงเข้ามาใหม่ สายหลุด สายมันหลุดไป เข้ามาใหม่เน่อ หวั่นกั๋นเฮ้ย วันนี้เจ๊านี้ ของปี้แอดธนวัฒน์เข้ามาใหม่เน่อ สายมันหลุดไป อัน เจริญปอน เออ เออ ฟังอยู่ เตียนเนาะ จ้า สาธุ อนุโมทนา อ้าว เจริญปอน เจ้า เออ จากซบเตี้ยจอมตองเจ้า โอ้ จอมตองมาแล้วเนาะ เจ้า สาธุ อนุโมทนา เจ้า เจริญปอน จอมตอง อ้าว เจริญปอน ไหว้สาครับ เออ ฟังตุ๊ อ่านก็ไม่ได้เจ๊าแล้ว เปิ้นไหว้พระเอาศีลตั้งแต่เจ๊าแล้ว เออ ดีละ โมทนา ดีเลย หน้าตี้ของต๋นเนาะ นำเอาน้ำธรรมกำสอนนำตางจีวิตเนาะ สาธุ ขอบ คุณต้านตี้นำเข้าวัดเข้าวา บุญกิ๋นบุญตาน โอ้ ได้ฮักษา เออ ดีใจ๋ตวยครับ สาธุ วันนี้ไปงานก่อ เอารถก่อ ครับ มาอยู่ครับ อ๋อ กำลังขับรถอยู่เนี่ยครับ เออ ก็ว่าต้านกึ๊ดเถิง ได้ยินเสียงกั๋นนี้ใจ๋ดีอะครับ ครับ สาธุ บุญฮักษาเน่อ ครับ ไหว้สาครับ มื้อก่อนอื่นโทรพ่อง สาธุ ครับ ไหว้สาครับ ขอบคุณอนุโมทนากับโยมเปียธนวัฒน์ กำลังปฏิบัติหน้าตี้ ขอแคล้วคลาดปลอดภัย บุญฮักษาเน่อ สุขภาพแข็งแรงตวย อ้าว เจริญปอนแม่ครู บ้านใดเอ่ย เออ สาธุเน่อ เจริญปอน สาธุ แม่ครูเหรียญทอง อ้าว พระครู อ้าว ว่า เออ ช่วงนี้ลื้อ นอนตะแกงเหมือนเดิม เมานอนตะแกงฮะ กะลุกได้ละกะ ลุกเจ๊าละต้าน นึกว่าเมา เนี่ย นึกว่าเมาอยู่จื้อบ้านดอยตะแกง นอนตะแกงอยู่ฮะ ทำกับข้าวกับป๋าตวยฟังต้านพระครู ตวยละหม่อน สาธุเน่อ ถ้าบ่ ถ้าสะดวกก็ไปวัดไปวาเน่อ วันนี้วันพระวันศีล เจ้า สาธุ อยู่กับวัด สาธุ เจริญปอน เจ้า อ้าว สายต่อไปเข้ามาเน่อ โอ้ วันนี้ดีใจ๋หลายท่านหลายสาย โดยเฉพาะก็หลายตังจ๋อมตองก็มาวันนี้ ขอบคุณเน่อ กับปี้อ้ายธนวัฒน์ได้โทรเข้ามาร่วมรายการตวย เปิ้นปฏิบัติหน้าตี้ ก็ชี้แนะชี้นำเป๋นกู้บุญบารมี สร้างบารมีร่วมกั๋น เจ๊นางไปแอ่วตะวาเป๋นใดบ่ฮู้ รายงานผลตวย โทรศัพท์ไปจ้างกะ ฟังแล้วก็นั่งใค่หัวอยู่บ้านหั้นน่ะ ศรีภริยากู้บุญบารมีของปี้อ้ายธนวัฒน์ ตะวาเปิ้นไปแสวงบุญ ตะวาบ่เข้าเฝ้า เมาไปแสวงบุญ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ จากตางใดเอ่ย ฟังทุกวันเจ้า จากสันทรายเต้าเจ้า อ๋อ โมทนาสาธุเน่อ สัญญาณชัดเจนเนาะ เจ้า ชัดเจนเจ้า เออ ไหว้สาเจ้า สาธุ จากสันทรายเป้า สัญญาณชัดเจนดี อ้าว เหลือเวลาอีก 4 นาทีสุดท้าย 0817836540 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เออ จากตี้ไหนก่อ อันนี้จากแม่รัตนา สังคำฟั่น บงหนองเว้ยเจ้า อ๋อ สังคำฟั่น ศรีภริยา เจ้า วันนี้ผมบุญธรรมไปวัดเจ้า เออ ศรีภริยาเด็กชายบุญธรรมก่ะ เจ้า เออ เป๋นน้องสาวป้อบุญธรรมอย่า น้องสาว เออ น้องสาวคนละแม่นะ เออ เจ้า สาธุเนาะแม่เนาะ เจ้า เอาพระครูสบายดีนะเจ้า ก็ไปเรื่อยๆ อะแม่ เจ้า เจริญปอน ขอสุขภาพแข็งแรงนะเจ้า สาธุ สาธุ เน้อ ปีใหม่ เออ เจริญปอน ปีใหม่เช่นกั๋นเน้อ เจ้า ไหว้สา โยมแม่รัตนา สังคำฟั่น น้องสาวป้อบุญธรรม ป้อบุญธรรมไปวัด อ่ะ ท่าน ผอ. 104 บอกว่าต่ออีก 10 นาทีเน้อ อี้เหรอ อ่ะ ต่อก็ต่อ ตึงไหนก็ตึงหาเน้อ เนี่ย บุญนะ เปิ้นถวายตี้อื่นนี่แป๊บตัดเลย อันนี้ถวาย 10 นาที อ่ะ 104 ใผตี้ฟัง 104 ต่อไปแหม 10 นาที อ้าว เจริญปอน กราบนมัสการท่านพระครู วัดหนองก๋ายเน้อ สัมปยังนะครับ โอ้ ว่าจะได้ โอ้ เสียงชัดเจนนะครับ ช่วงนั้นผมบ่ได้อยู่ฟังกับตุ๊ลุง ผมก็ฟังตางยูทูบอยู่ เออ หมด อยู่ชลบุรีมาครับ อ๋อ นี่ฟังรายการอยู่ ครับผม ไปชลบุรี ครับ เป๋นใดพ่อง ระวังเน้อ ลูกตางปู๊นมา ระวังเน้อ ครับ ตัวอยู่ ครับผม สาธุ สาธุ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ฟังอยู่นะเจ้า เจริญปอน จ้า ไหว้สาเจ้า เออ สุขภาพแข็งแรงนะเจ้า สาธุ เจ้า เจ้า อ้าว สายต่อไป แม่สุพัฒน์ เอี่ยมเจริญเข้ามาละ เออ วันนี้ยังแควนสัญญาณชัดเจน ก็ได้รับเมตตาจากโยมปี้อ้ายธนวัฒน์เช่นกั๋น โยมปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชาถวายโทรศัพท์ใหม่ อันเก่ามันหลุ ก่ำลังอยู่ปู๊น โฮงซ่อมปู๊น ถ้าบ่าจะบ่เอา จะซ่อมเก๋งใจ๋ เปิ้นก็บ่ยอม บ่ได้ บ่ได้ จัดรายก๋านอายหื้อเปิ้น เดี๋ยวจะเสียหน้าลูกศิษย์ลูกหาหมด ซื้อถวายหื้อ 20,000 กว่าบาท ว่าเปิ้นมาถวาย 30,000 ก่ะ ก็จะลองศรัทธา อันนี้เสียงโทรศัพท์ใหม่ ก็ขอหื้อจื้อเสียงกว้างไก๋ ไปไก๋เน่อ อ้ายส่งเน่อ หรือว่าป้อเลี้ยงธนวัฒน์ ศรัทธาอาจจะว่ายังบ่ได้กระอ่านกระจื้อประกาศจื้อกับเปิ้นจ้วย เฮาก็ประกาศประชาสัมพันธ์บุญกุศลไปทุกวัน เพราะว่าได้มากิ๋นมาตานฮ่วมกั๋น แต่ว่าก็มีหลายคนอยู่ตี้มาร่วมโมทนาบุญเนาะ ตี้วัด ช่วงนี้ก็มากั๋นได้ ตุ๊ลุงจะหยังแหม ก็เดี๋ยวมีบุญหยังก็จะบอกไป เอา ใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงเข้ามาเนาะ ในช่วงตี้ยังมีญาติโยมเข้ามานี่ ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารตี้เปิ้นฝากมาเนาะ ขอเจิญร่วมงานประชุมเพลิงศพ ต้านพระครูสมุวิทยา เหมะวรรณสิริ หรือตุ๊ปี้โนยเนาะ วัดยางเปา หรือว่าวัดถาวรธรรมยางเปา ตำบลสันผักหวาน อำเภอหางดง กำหนดการประชุมเพลิงศพในวันอาทิตย์ตี้ 10 มกราคม ในช่วงนี้ก็ตั้งแต่ 4 5 6 7 8 9 นี่มีก๋านบำเพ็ญกุศลตลอด เมื่อคืนมีเตสน์และสวดพระอภิธรรม วันตี้ 10 ก็จะเป๋นวันประชุมเพลิงศพเนาะ ตี้วัดถาวรธรรมยางเปา ใก้ๆ เนี่ย แล้วก็ต้านพระครูสุพัฒนกิจโสภณ สุทัศน์ วัดหนองปลาครั่ง ก็จะมีพิธีพระราชทานเพลิงศพตี้เมรุชั่วคราวในวันตี้ 21 กุมภาพันธ์เนาะ วันตี้ 21 กุมภาพันธ์ อันนี้พระราชทานเพลิงศพ ต้านพระครูวัดหนองปลาครั่ง ต้านพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลาหนองปลาครั่ง แถมอันนึ่งก็คือพิธีพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระเทพวุฒาจารย์ อดีตเจ้าอาวาสวัดเจดีย์หลวงเนาะ อันนี้ก็ตั้งแต่วันเสาร์ตี้ 20 วันเสาร์ตี้ 20 เป๋นวันพระราชทานเพลิง เดี๋ยวเนาะ ผ่อแน่ๆ วันตี้ 20 วันพระราชทานเพลิงศพตี้วัดเจดีย์หลวง ก็เจริญปอนเจิญตวย แล้วก็ตี้วัดสันป่าคอย งานพระราชทานเพลิงศพหลวงปู่พระครูสุวัฒน์วรคุณ หลวงปู่ทองคำ อดีตตี้ปรึกษาเจ้าคณะตำบลวัดเกต อดีตเจ้าอาวาสวัดสันป่าคอยเนาะ ก็จะมีพิธีบำเพ็ญบุญตั้งแต่วันตี้ 28 29 30 แล้วก็วันตี้ 31 มกรา เป๋นวันพระราชทานเพลิงศพ ประกาศหื้อญาติโยมตังหลายได้โมทนาสาธุตวย ต๋อนนี้ตังคลื่นสีขาวเปิ้นคงจะตัดไปแล้วเนาะ ตัดเข้ารายก๋านปกติของเปิ้น แต่ตัง 104 ยังอยู่ เพราะ ผอ. มอบถวายเวลาหื้อแหมหน้อย ใผตี้ฟังจาก 104 104 วัดฝายหิน มีก็จะอู้จะเอ่ย สนทนาหน้าไมค์เข้ามาได้อยู่เนาะ ก็ว่าไปฟังตี้อื่นหมดแล้วกา 104 มีอยู่ก่อ ก็ต้องอนุโมทนาขอบคุณเป๋นอย่างสูงยิ่งเนาะ กับต้านผู้อำนวยก๋าน อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ทราบข่าวจากคลื่นสีขาว วันนั้นหันในเว็บกำเปิ้นจะถวายก้าน้ำก้าไฟบำรุงสถานีของ 104 ก็เดี๋ยวตุ๊ลุงก็คงจะได้รวบรวมไปถวายพ่อง บำรุงก้าน้ำก้าไฟสถานี เปิ้นหื้ออะหยังก็ เปิ้นหื้อโอกาสเฮาก็ต้องทำบุญตอบแตน บำรุงก้าน้ำก้าไฟของสถานีวัดฝายหินตวย ใผฟังพ่องวันนี้ อ้ายเบี้ยวมารอบสอง เจริญปอน านีสัก 200 ครับ เออ ได้เลย โมทนาสาธุ เออ เพราะว่าเฮาก็ฟังสถานีเปิ้นเนาะ เออ FM 104 เนาะ เออ จ้วยกั๋นเนาะ ค่าน้ำค่าไฟครับผม สาธุ โมทนาบุญ ครับ กราบไหว้สาครับ เจริญปอน เออ ขอบคุณเนอะ กับอ้ายเบี้ยว ธีรวุฒิ มากเมือง ก็ร่วมโมทนาบุญ อันนี้ตุ๊ลุงก็จะลวดประชาสัมพันธ์จวนญาติโยมศรัทธาตวย เพื่อใผจะไห้จะฮอม เฮาจะไปทำบุญสถานี